그래픽카드 슬롯 핀 쪽에 도금이 2군데 정도 벗겨진 부분을 발견했는데 그래도 써볼까 해서 장착했는데 정상 작동하고 쓰는 데는 지장이 없는데 혹시 초기 불량으로 교환이 될까요? 안 된다고. 그죠? 이게 벗겨진 게 이게 아마 여기 끝에 쪽이나 이쪽일 거예요. 여기 얘기하는 거 아니야? 여기는 원래 그래요. 제일 앞쪽 줄이거든. 그리고 쟤를 뒤집어. 얘도 까졌네. 원래 그런 거예요. 금 도금이 조금 모자랄 수도 있는 거지. 그거 서비스 센터에서도 모르니까 지금 이따위로 얘기해놨을 거 아니야. 듣자마자 난 알겠는데 원래 그런 거예요. 아니야, 뽑지 마. 뽑았다가 잘못 꼽히면 또 화면 안 나오니까.